강아지 기침 원인이 폐수종이고 밥도 잘 먹지 않는 강아지 대처 방법 상담. 박사님, 안녕하세요. 강아지 기침이 심해 이렇게 도움을 청하게 됐습니다. 14살 된 강아지 슈나우저이고 심장약 복용한 지 2년 정도 됐습니다. 그동안은 심장 소리도 안 좋고 강아지 기침과 흥분하면 캑캑대서 미량의 이뇨제를 처방받아 먹여왔고요. 밥은 잘 먹고 산책은 5분 정도 안았다 내려놨다 하는 방법으로 무리하지 않게 조심하며 시켰는데요. 3주 전에 아이가 숨을 너무 가쁘고 빨리 쉬길래 병원에 데려갔더니 폐에 물이 차서 초기 이틀 정도 이뇨제 복용하고 검사했는데 좋아지질 않아서 심장 검사를 했는데 심장의 어느 부분이 끊어졌다고 하면서 상태가 더 나빠졌다고 했습니다. 처방받은 약이 평소에 먹는 양의 10배 정도로 꽤 많은 양이었고요. 첫날 강심제로 바꾸는 날은 상태를 봐야 해서 1일 정도 입원했었고요. 그 이후부터 컨디션도 안 좋고 밥도 안 먹으려 해서 양배추, 당근, 계란 노른자, 닭 가슴살, 심장 간식, 염분 뺀 황태살 등으로 힘들게 하루하루 먹이고 있는데 사실 이것도 잘 먹지는 않는데 이런 식품을 계속 줘도 되는 건지 걱정도 되네요. 우선 아이에게 뭐라도 먹게 해야 할 것 같은데 강아지 식욕이 생기게 할 수 있는 영양제는 없나요? 그리고 기침 멈추는 영양제도 필요합니다. 일주일에 한 번씩 병원 가서 검사하고 약 받아오고 있는데 부담도 엄청 됩니다. 어제 병원에서 엑스레이 검사에서 폐에 물 찬 부분이 좋아지긴 했는데 약간의 흔적이 있는데 물인지 흉터인지가 알 수가 없다고 하는데 계속 이뇨제를 먹어야 하는 건지 앞으로 약을 줄이지는 못하고 늘리는 방법밖에 없다고 하니까 답답하네요. 아기 컨디션은 안 좋은데 심장약 부작용 올까봐 너무 걱정입니다. 우리 아기한테 조금이라도 편하게 생활할 수 있게 도움 주고 싶은데 현 상태에서 닥터엠 영양제 중 어떤 제품을 먹여야 우리 아기한테 맞는 제품인지 궁금합니다. 추천 꼭 부탁드립니다. 추천해주시는 제품을 먹이게 되면 지금 복용 중인 심장약과 같이 먹여도 되는지 알고 싶고요. 또 심장약 사용을 중단할 수 있는지도 알려주시면 정말 감사하겠습니다. 답변 부탁드립니다. 안녕하세요. 강아지 심장병이 많이 진행된 경우 같아 걱정입니다. 설명하신 증상과 병원에서의 처방약 등을 종합해보면 강아지 심장병으로 인해 폐수종이 발생한 상태 같은데요. 소형 품종 강아지 심장병은 대부분 좌심방과 좌심실 사이에 위치해 심장이 박동할 때 여다듬은 역할을 하며 혈액을 좌심방에서 좌심실로 이동시키는 이찬판에 문제가 생기는 이찬판 폐쇄후전증입니다. 이찬판에 문제가 생기면 심장이 박동할 때 혈액이 좌심방에서 좌심실로 정상적인 이동이 잘 되지 않게 되는데 이런 상태가 지속되면 물리적 마찰이 받는 좌심방이 커져 결국 심장비대가 나타납니다. 그리고 비대해진 심장이 호흡기도를 압박하여 좁아지게 하면서 자극을 가하기 때문에 강아지가 기침을 하거나 호흡이 곤란해지는 것입니다. 그리고 더 진행되면 혈액이 좌심방에서 폐로, 역류, 폐에 물이 차는 폐수종을 유발하고 폐수종은 호흡기도 내의 분비물을 증가시켜 자극을 가하기 때문에 강아지가 기침을 하게 됩니다. 병원에서 폐수종이 확인됐다면 현재 강아지는 심장비대와 폐수종이 함께 나타나고 있을 가능성이 있는데요. 이런 강아지에게는 기침의 근본 원인인 심장병 관리와 함께 강아지를 기침으로부터 편안하게 지낼 수 있게 해줘야 하는데요. 문제는 심장병이 발병하면 치료가 되지 않는 질병이기 때문에 커진 심장이 작아지지 않는다는 점입니다. 물론 폐에 찬 물은 이뇨제를 사용하면 빠르게 빼낼 수 있습니다. 따라서 심장약과 심장영양제 사용 등을 통해 심장이 더 커지는 것을 막아주거나 늦춰주면서 폐에 찬 물을 빼내주면 호흡기도가 생체 방어 메커니즘을 사용 스스로 적응할 수 있기 때문에 비대해진 심장이 호흡기도를 누르더라도 기침 및 호흡 곤란이 완화될 수 있는 것입니다. 식욕 부진은 강아지 심장병의 중요 증상 중 하나인데요. 심장병으로 박동이 제대로 되지 않으면 혈액순환에 장애가 생기고 결과적으로 대사 및 소화 기능이 떨어지기 때문에 식욕이 감퇴하는 것입니다. 이런 강아지에게는 계란 요리, 살코기, 북어국 같은 고품질 단백질을 먹이는 것이 좋은데 우선은 뭐가 됐던 짠 음식만 아니라면 강아지가 잘 먹는 음식을 먹이시는 게 중요합니다. 심장병으로 인해 강아지 기력을 회복하고 식욕을 촉진하기 위해 먹여볼 수 있는 기능성 영양제는 닥터앤 힐링입니다.
강아지가 심장병으로 인해 잘 먹지 않고 기력이 떨어진 상태라면 기력을 회복하고 식욕도 회복하는데 도움이 될 수 있는 제품입니다. 문제는 강아지 심장력이 장기 투여 시 부작용이 나타날 수 있으며 특히 이뇨제는 심부전 등 치명적인 부작용을 나타낼 가능성 높아 사용에 신중해야 한다는 점입니다. 현재 상태의 강아지에게 도움이 될 수 있는 제품은 강아지 심장 기능성 영양제는 닥터앤 하트 플래티늄과 강아지 호흡기 기능성 영양제 닥터앤 말티 골드입니다. 두 제품은 현재 먹이고 계신 강아지 심장약과 함께 먹이는데 아무 문제 없으며 심장약과는 다른 방법으로 심장병을 관리하고 기침을 완화하는데 도움이 되는 제품입니다. 닥터앤 하트 플래티늄과 닥터앤 말티 골드를 병원 처방약과 함께 먹여보시다가 강아지의 기침 및 호흡 곤란이 완화되면 병원 처방 심장약을 중단해 보실 수 있겠습니다. 심장약을 사용한다고 강아지 심장병이 치료되는 것이 아닌 반면 부작용이 나타날 수 있기 때문이며 심장약을 중단했다가 기침이 심해지면 그때 다시 먹이면 될 것입니다. 모쪼록 아이가 빨리 식욕도 회복하고 기침 및 호흡 곤란으로부터 편안하게 지낼 수 있게 되길 바랍니다. 감사합니다.